여러분 안녕하세요, 피스커입니다. 오늘은 리뷰가 아니고요. 지난달 말쯤에 저희가 리뷰하는 브랜드 중에 그 대만에 있는 킹스톤이라는 회사에서 저희한테 작은 선물을 보냈대요. 그 뭐지, 다음 주, 그러니까 다음 주 설날도 다가오고 이래가지고 뭐 아마 선물을 보내준 것 같아요. 중국이나 대만 같은 경우에 이 설날 개념이 있거든요, 저희 같이. 그래가지고 지난주 주말에 제가 받긴 받았어요. 근데 바빠서 열어보질 못했는데 오늘 한번 열어보도록 할게요. 여기 보시면 피스컴이 적혀 있죠. 그리고 여기 킹스톤이 보냈다 이렇게 표시되어 있습니다. 그래서 박스가 작아가지고 저도 뭐 어떤 제품 들은지 가늠은 잘 안 돼요. 일단 한번 열어봅시다. 여기는 제가 열다 말았네요. 오, 떨어졌다. 봅시다. 뭔지 한번 봅시다. 뭐지? 아, 이 새 그건 같네요. 선물 그 올해 개띠 해잖아요. 그래서 아마 새 선물인 것 같아요. 보니까 이 강아지 그림도 있고 맞죠? 그리고 2018년 이렇게. 일단 열어봅시다. 아, 이거 USB구나. USB네, USB. 디자인 괜찮은데요? 메탈 재질입니다. 메탈 재질. 요 강아지는 고무 재질인 것 같아요. 오, 디자인은 예뻐요. 거기다 USB 3.0 괜찮네요. 음, 요거 일단 국내에는 판매를 안 하는 모델인 것 같은데 이게 국내 판매될지 모르겠어요. 일단은 제품 나쁘지 않은 것 같아요. USB. 음. 뭐 작은 선물이라 했으니까 크게 기대는 안 했어요, 솔직히. 그래서 요 제품을 저희가 뭐 쓸 수도 있지만 기회가 되면 여기 새해 선물이거든요. 보니까 딱 느낌이 개띠 해고 뭐 이래서 그래서 요거를 이벤트로 한번 생각해 보도록 하겠습니다. 저희가 또 조만간 킹스톤 제품들 리뷰가 또 올라갈 예정이거든요. 그래서 킹스톤 킹스톤 제품 리뷰가 올라갔을 때 지난번처럼 구독 이벤트로 한번 드려보도록 할게요. 예뻐요. 괜찮아요. 그럼 다음 시간에 리뷰로 돌아오겠습니다.